ห้วยนุ่น ไปจังใดมาจังใดคือได้มาซอดพี้นี่เหรอ โอ้ย เซานุ่นเพิ่นผิดกันกับผัวเพิ่น แล้วตั้มฮู้บ่นี่ ห้วย ผิดกันนำผัว แม่นอีหลีติโยนุ่น แม่นอีหลีเลยตั้ม แล้วปากันเลยอยู่บ่นุ่น ยังบ่ได้ปาตั้ม นุ่นว่าสิมาขออยู่เฮือนเฮาจักอาทิตย์ติโยน ตั้มว่าจังใด อ้ายว่าแล้ว เอ มันสิเป็นคนจังซี่ล่ะ ตบแต่งกันไปเฮาก็ได้ปีเดียวเอง ละหองละแหงกันแล้ว บ่เป็นหยัง บ่เป็นหยัง มาอยู่เฮือนอ้ายก็ได้ จักอาทิตย์จัก 2 อาทิตย์ให้มันสำบายใจก่อนนุ่น ได้จ้าไอ้ตั้ม แม่ว่ามันบ่คือติโยน อีหล่าผัวเมียกันนั่นค่อยๆเว้าค่อยๆจา กลับเมือเฮือนคุยกันก่อนบ่ เอาจังซั่นบ่จ้าแม่ สิให้นุ่นกลับไปหยังแม่ ผัวเมียกันเขาผิดกันเขาทะเลาะกันน่ะ อย่าฟ้าวกลับไป ฮ้อนมาเจอฮ้อนมันสิเป็นฮ้อนกว่าเก่า น้องมันหนีฮ้อนมาเพิ่งเย็นแล้วก็ให้น้องมันอยู่นำเฮาก่อน อยู่เฮือนเฮาจักอาทิตย์ก่อนเนาะนุ่นเนาะ เอาจังไอ้ตั้มว่าก็ได้จ้า มันบ่แม่นจังซั่นเด้นุ่น ผัวเมียกันผิดกันจังซี่บ่ ต้องฟ้าวกลับคืนไปปรับความเข้าใจกัน บ่แม่นหนีออกมาจังซี่ แม่อาบน้ำฮ้อนมาก่อน แม่นติจ้าแม่ สิมาอาบน้ำฮ้อนน้ำเย็นก่อนจังได๋บ่แม่ น้องมันอุตส่าห์หนีมาหาเฮา ก็ให้มันอยู่นี่อยู่กับเฮาก่อน สิให้มันไปไสอีก เอา มันมาขอคำปรึกษาแม่ก็ให้คำปรึกษามันไปแล้ว ก็ให้มันกลับคืนไปคุยกันก่อน สิให้นุ่นกลับไปคุยจังใดอีกแม่ คันมันอยากคุยมันสิหนีมาหามาอยู่กับเฮาก่อนซะบ่ แม่ก็เว้าไปทั่วเนาะไหว เอา ผัวเมียคันบ่คุยกันก็ปากันซ่อนตัว ปาก็ปาตัว ทั้งดีแล้ว นุ่นมันแต่งงานแล้วเด้ตั้ม มันสิมาอยู่เฮือนผู้ชายได้จังใด เอ้า แต่งก็แต่งซั่นตัว แต่งแล้วก็ปาได้เลิกได้คือกันแหม แต่งใหม่ก็ได้ตัวนุ่น แต่งแม่มันจัก 10 เทื่อก็ได้ตัวงานแหม เอาจังซั่นบ่ไอ้ตั้ม มึงอย่าหาสอนกันไปทั่วเด้อ ฟังแม่เด้อนุ่น แม่เกิดก่อนมึงเด้ เว้ย เกิดก่อนก็ใช่ว่าสิถืกทุกอย่างเด้ อยู่นี่ล่ะนุ่น นุ่น กลับไปหาบักเอ กลับไปคุยกัน กลับไปปรับความเข้าใจกัน เฮ้ย อย่าไปเชื่อยายโอ หั่งกลับไปคุย หั่งผิดกันไปหน้านุ่น อ้าว แล้วมึงสิไปยากหยังนำเขา เรื่องผัวเมียเขา แม่นั่นล่ะ แม่ไปยากหยังนำเขา เรื่องผัวเมียเขา แม่นุ่นมันตัดสินใจมาอยู่กับเฮาแล้วแหม มันตัดสินใจมาได้ มันก็ตัดสินใจไปได้คือกัน มันสิกลับไปหยัง คันมันสิมาอยู่นี่นะ มันสิกลับมาหยังอีก มึงเว้าจังซี่ มึงอยากให้นุ่นอยู่นี่แฮงนี่นี่ มึงเว้าแปลกๆนี่นี่ แปลกจังได๋ มันอยากมาอยู่นี่เอง แม่เว้าจังซี่ แม่บ่อยากให้นุ่นอยู่นี่แม่นบ่นี่ เฮ้อ ไปนุ่น แม่สิพาไปหาบักเอ ไปปรับความเข้าใจกัน นุ่นบ่ต้องไป นุ่นอยู่นี่ล่ะ เอา มึงสิให้เขามาอยู่นำมึงได้จังใด เขามีผัว เขามีครอบครัวอยู่แหม ว้าย มีผัวก็ปาได้คือกันแหม กูถามมึงแหน่ ให้มันอยู่นี่ มึงสิให้มันไปนอนไส เอ้า มันก็บ่ยากเด้อล่ะ ห้องข่อยก็ได้ตัว นอนนำข่อยก็ได้ตัว สิไปนอนนำมึงจังใด มันบ่ถืก มันบ่ควร หม่องใด หม่องใดที่มันบ่ถืกบ่ควรแม่ แม่ก็เว้าอยู่นี่แหมว่าเขามีครอบมีครัวอยู่ เขาผิดกัน เขาก็ต้องกลับไปหากัน ไปคุยกัน แม่บ่มีสิทธิ์มาเว้ามาตัดสินใจแทนนุ่นจังซี่ นุ่นต้องเป็นคนตัดสินใจว่านุ่นสิไปหรือนุ่นสิอยู่นี่ นุ่นสิได้กลับไปหาไอ้เออยู่จ้าไอ้ตั้ม จังใดมันก็เป็นผัวนุ่น นุ่น ให้อ้ายถามมึงคักๆกันน่ะ เอมันตบมันแต่งมึงเท่าไหร่ 390,000 กูให้ 690,000 เลย อยู่นี่จ้าไอ้ตั้ม ตั้มบอกแล้วตัวแม่ เรื่องจังซี่แม่สิมาตัดสินใจแทนนุ่นบ่ได้ มันต้องให้นุ่นเป็นคนเลือก นุ่น ให้แม่ถามคักๆกันน่ะ มึงสิอยู่ไสกันแท้ อยู่นี่จ้าแม่ มึงสิอยู่นี่แม่นบ่ แม่นจ้าแม่ นุ่นขออยู่นำแหน่เด้อ ได้ แม่อนุญาตให้นุ่นอยู่นี่ เย้ กะซั่นสูสองคนอยู่นี่เด้อ เอา แม่เว้าสิ แม่สิไปไส แม่น แม่เว้าจังซี่แม่สิไปไส แม่ก็สิไปหาผู้บ่าวใหม่แม่ล่ะเนาะ บ่าวเอ จ้า แม่ขอบใจหลายๆเด้อที่สละให้แม่นั่น เอจ้า โอมาแล้วจ้า ฮะ ไอ้ตั้ม นุ่นไปก่อนเด้อ นุ่นไปก่อนเด้อ นุ่นสิไปไส นุ่นสิไปไส นุ่นสิไปหาเอเด้ บ่ซั่นแม่โอละ